কিন্তু এই যে গর্দনা মোছা গইত্তো হইয়ে দে, ইয়ানর মইধ্যে কি ফায়দা? লাভ কি? হদ্দে কি লাভ অইবো? আঁরা তো শীতকালে নঅ গরি। এনে ফানি ঠান্ডা আরো ইন গর্দনাত বাজাইতে হদ্দে না, হনো মতে একবার মুখ ধুইলে শীতকালে। পয়গম্বরে বয়ান ফরমার, আমার উম্মত, তুঁই উজু বানাইবার সতি ভিজা আত্তান গর্দনার মইধ্যে মোছা গরি দিয়ো, লাভ কি অইবো হইত ফারো নি? তুঁই যেত্তে দৈনন্দিন জীবনত চলাফিরা গরো, তুঁই যেত্তে ভারি হাজ হাম গরো, উজনি হনো জিনিস আলগো, দীর্ঘক্ষণ হতাবার্তারা হঅ, মানুষর এই গর্দনার ফিছদি দুয়া ছোঁড়ো ছোঁড়ো চিয়ন চিয়ন রগ আছে, এই রগর লাই ডাইরেক্ট সম্পর্ক অইয়ে দে ব্রেইনর লাই। এডে তার ইনর ভিতরে ইয়া চিয়ন চিয়ন আর হদি গুনা নাই? এইল্লা দুইয়ান গুনা তার রগ মানুষর ইন্দি আছে বুলি দুইয়ান। ইনর লাই ডাইরেক্ট সম্পর্ক অইয়ে দে ব্রেইনর লাই। এহন ইন হন আঁই দেক্কি দে ন, বিজ্ঞানী অক্কলে লেইক্কে দে, সুন্নতে রসুল ও আধুনিক বিজ্ঞান। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর মইধ্যে বিজ্ঞানী অক্কলে কি কি ফাইয়ে? এইল্লা প্রায় 13, 14, 15 খণ্ড পর্যন্ত বই আকারে বাইর গরি দিয়ে। এরা লেহেদ্দে, হতজ্ঞ মানুষ যেত্তে দীর্ঘক্ষণ হতা হয়, অথবা বেশি জুরে আঁডে, অথবা ভারি হনো জিনিস আলগায়, মানুষ ইবার চেহারা লাল অই যাইবো দে চাইয়ো। না? মানুষ এক্কা গোরা অইলে, সুন্দর অইলে, ইয়ান বেশি দেহা যায়, হালা অইলে এক্কা হম দেহা যায়। বেশি ভারি জিনিস আলগাইলে, কিন্তু চেহারা টেহারা ফুলি যাগই, লাল অই যাগই, গরমে ঘামে। হয়তো দৈনন্দিন জীবনত মানুষ যেত্তে হাজ গরে, এই ইন্দি গর্দনার মইধ্যে যে চিয়ন চিয়ন যে রগ আছে, এই রগুন বলে অতিমাত্রা গরম অই যাগই। এহন হদ্দুর গরম, হতক্ষণ থাইত ফারিবো ইয়ানর এক্কান মেয়াদ আছে। দীর্ঘক্ষণ যদি এইল্লা গরম অবস্থাত রগুন তাহে বলে, সাথে সাথে মানুষ হার্টর স্ট্রোক গরে, ব্রেইনর স্ট্রোক গরে, হার্ট ন, ব্রেইনর স্ট্রোক গরি ফেলে। ব্রেইনর স্ট্রোক অইলে হন্নত্তুন ওই ফিছদি যে চিয়ন রগ আছে দুয়ো, উন যদি অতিমাত্রায় দীর্ঘক্ষণ গরম থাহি যাগই, তহন মানুষ ইবার ব্রেইন স্ট্রোক অয়। 1500 বছর আগে আল্লাহর পয়গম্বরে উম্মত অলরে শিক্ষা দেদ্দে, আঁর উম্মত অল, উজু বানাইবার সতি ডেইলি পাঁচবার ভিজা আত্তান এক্কা গরি গর্দনার মইধ্যে গরি মোছা গরি দিয়ো। তোঁয়ার ঠান্ডা আতিয়ান যেত্তে রগ ইনর উঅরদি বাজিবো, রগ ইন অতিমাত্রায় গরম অদ্দে ইনত্তুন বারা এক্কা ঠান্ডা অই যাইবোই। জিন্দেগির মইধ্যে তোঁয়াত্তুন ব্রেইন স্ট্রোক ন অইবো। সুবহানাল্লাহ। رفيقا. وقال سيدنا رسول الله صلى الله عليه وسلم: المرء مع من أحب، أو كما قال النبي عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী পশ্চিম মাদার্শা যুব ঐক্য পরিষদের ব্যবস্থাপনায় 21তম তফসিরুল কোরআন মাহফিলর প্রথম অধিবেশন আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ আঁরার প্রত্যেকরে একেবারে মাহফিলর শুরু লগ্নে আইয়েরে উপস্থিত অইবার তৌফিক দান গইজ্জে। আঁরা প্রত্যেকে সে মহান মালিকর দরবারত অন্তরত্তুন মহব্বত লই কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম, জগৎ বিখ্যাত ওলামা হজরাত অলর দাওয়াত গরা গিয়ে, আঁইও বয়ান গরি। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরি। পাশাপাশি বিশ্ব নবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, হযরত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা সংক্ষিপ্ত হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। যে আয়াত অনরার সামনে তেলাওয়াত গরি দি, এই আয়াত ইবা নাজিল অনর এক্কান প্রেক্ষাপট, শানে নুজুল। বিশ্ববিখ্যাত তাফসীর গ্রন্থ তাফসীরে জালালাইন শরীফর মধ্যে আল্লামা জালালউদ্দিন সুয়ুতী রহমতুল্লাহি আলাইহি উল্লেখ গরের, সাহাবায়ে কেরামর মধ্যে কিছু সাহাবায়ে কেরাম নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে আবেদন গরের দে, হুজুর, كيف نراك في الجنة؟ قال بعض الصحابة: كيف نراك في الجنة؟ সাহাবায়ে কেরামর মধ্যে কিছু সাহাবায়ে কেরাম আই আঁরার নবীত্তুন ফুছার লদ্দে, হুজুর, বেহেস্তর মধ্যে আঁরা অনরে দেইক্যুম কেনে? وأنت في الدرجات العلى ونحن أسفل منك. অনে তাইবেন দে বেহেস্তর সর্বোচ্চ স্থানত, আর আঁরা দেইক্যুম দে একেবারে নিচর স্থানত। আঁরা অনরে বেহেস্তর মধ্যে দেইক্যুম নে, কেনে দেইক্যুম? فنزل. তাৎক্ষণিক আল্লাহ কোরআন শরীফর আয়াত নাজিল গরের। কি হঅর? ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. বেহেস্তর মধ্যে হার ফোঁয়ারে হন তাইবো দে, ইন আল্লায় আগে অইতে মানুষ অলরে অবগত গরি ফেলাইয়ে। দুনিয়ার মধ্যে যিবাল্লাই যার মহব্বত, আল্লায় কিয়ামতর ময়দানত হাশর গরিবো দে, দুনিয়াত যাল্লাই যার সাথে মহব্বত, তার সাথে কিয়ামত। সুবহানাল্লাহ। এতল্লা সাহাবায়ে কেরাম অল রসুলরে যেভাবে মহব্বত গরিবো, এই দৃষ্টান্ত পৃথিবীত কিয়ামত পর্যন্ত আর হনিকিয়ে দিতে পারতো না। যদি আশেক, নবীর আশেক, নবীরে মহব্বত গরইন্যা দাবিদার, নিজর দাবির মধ্যে 100তে 100% সত্য দাবি হনিকিয়ে গরিলে, উন অইলদে সাহাবায়ে কেরাম। নবীরে যারা দুনিয়ার মধ্যে নবীরে মহব্বত গরিবো, বেহেস্তর মধ্যে ইতারা নবীর ফোঁয়ারে তাইবো। আর নবীরে মহব্বত গরের নে ন গরের নে, ইয়ান বুঝা যাইবো কেনে? ইয়ানল্লাই মাফিবার স্কেল কি, থার্মোমিটার কি? জ্বর অইয়ে নে ন অয় বুঝিবল্লাই যেন উগ্গা মিটার আছে। এনে জ্বর অইয়ে, জ্বর অইয়ে হইলে অইতো ন, উগ্গা মিটার দি মাফি চাইলে তো হইত পারিবো তো 102 ডিগ্রি জ্বর। দুনিয়ার মধ্যে নবীর মহব্বত আছে নাকি নাই, এই জিনিসসান মাফিবল্লাই উগ্গা মিটার রসুলে দিয়ে। আর তোঁয়ারা তোঁয়ারা মারামারি ন গরিও, গালাগালি ন গরিও, ইবা মহব্বত গরে, ইবা ন গরে, ইবা মোক হইজ্জা ন দিয়ো। আঁই নবী ঘোষণা দির, আঁরে আসলত মহব্বত হনে গরে দে, এবং আঁর ফোঁয়ারে বেহেশতত হন থাইবো দে। ইন তোঁয়ারা এডে দুনিয়াত মারামারি নইজ্জো, ইন ইলেকশনর নমিশন ন। ভোটর নমিনেশন ন, মারামারি দিয়েরে হাসিল গরদ্দে। হত্তই রসুল হই তো। قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. দুনিয়ার মধ্যে যারা সমাজে কি হর, যুগে কি হার, ইনর ইক্কা ন চাইয়েরে, নবীর আদর্শগান কি, এই জিনিসগানরে যারা দুনিয়ার মধ্যে ফলো গরি, ইয়ানরে সামনে রাহি, ইয়ানরে মডেল বানাইয়েরে যারা হায়াতরে পরিচালনা গরিত ফারিবো, উন বেগ্গুন নবীরে মহব্বত গরইন্যা। মান আহাব্বা সুন্নতি, যারা আঁই নবীর সুন্নতরে মহব্বত সহকারে ফালন গরিবো, ফাকাদ আহাব্বানি, তারা আঁই নবীরে মহব্বত গরইন্যা বলিবো। আর যারা নবীরে মহব্বত গরিবো, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, কানা মাই ফিল জান্নাহ, ইতারা আঁই নবীর ফোঁয়ারে জান্নাতত থাইবো। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে, দুনিয়ার মধ্যে ওই মানুষ্যর জীবন সবচেয়ে সফল জীবন, যিবা নিজর জীবনর মধ্যে রসুলর সুন্নতর বাইরে কদম ন মারে। আঁরা তো সফল মনে গরিদ্দে হারে, লাগাতার তিনবার, পাঁচবার, 10 বার হজ দিবে নাকি? বাহ। ইবা লাগাতার আষ্টবারর মেম্বার, ইবা লাগাতার সাতবারর চেয়ারম্যান, সফল অইয়্যে না। সফলতা এডে না। সফলতা হডে? আল্লাহ পাকে বয়ান ফরমান, فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. আসল সফলতা অইয়্যে দে ইয়ান, কিয়ামতর ময়দানত আল্লায় যদি বন্দারে হই দে, এই বন্দা, তোরে জাহান্নামত্তুন মুক্তি দিলাম, যা জন্নতত ঢুক গই, ইয়ান অইয়্যে দে বন্দার লাই আসল সফলতা। সুবহানাল্লাহ। আসল সফলতা অইয়্যে দে ইয়ান। দুনিয়ার মধ্যে যে মানুষ অই সামাজিক নিয়মে কি হর, যুগে কি হার, ইক্কা ন চাইয়েরে আল্লাহর পয়গাম্বরর আদর্শ এবং সুন্নতরে সব সময় মদ্দে নজর, সব সময় নিজর চোগর সামনে আল্লাহর পয়গাম্বরর সুন্নতরে রাহিবো। পয়গাম্বরে বয়ান ফরমার, ওই উম্মত ইবা দুনিয়ার সর্বশ্রেষ্ঠ সফল উম্মত। আর যারা নাকি নবীর আদর্শরে বৃদ্ধাঙ্গুলি প্রদর্শনী গরি, নবীর আদর্শরে বুড়িআঙ্গুল দেহাই, ইহুদি খ্রিস্টান অলর কালচাররে যারা গ্রহণ গরিবো, বেঈমান কাফের অলর নিয়ম নীতি যারা গ্রহণ গরিবো, ধারণ গরিবো, আল্লাহর পয়গাম্বরে বয়ান ফরমার, ইতারা হনোদিন আঁর সত্যিকারর উম্মত নয়। কিয়ামতর ময়দানত তারার হাশর নাশর অইবো দে অদদ ইহুদি খ্রিস্টান অলর ফোঁয়ারে, নাউজুবিল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے کعبہ میرے دل میں۔ যারা নবীর সুন্নতরে সবসময় সামনে রাখে। এবে ছোডত্তুন ছোড হাম অক, ইয়ানত নবীর আদর্শ আছে। যারা ডেইলি হানা ফিনা হাই নে না হাই? না হাই? ফেরেশতা নাকি? তো হানা ফিনা হাইবার সমত নবীয়ে কিভাবে উম্মতে হানা ফিনা হাইবো দে, ইয়ানর ব্যবস্থা, ইয়ান কেনগরি গরিবো নবীয়ে শিখাইয়ে নে ন শিখাইয়ে? তো হয়তো নবীয়ে শিখাইয়ে দে ইন আঁরাত্তু মানা ফরের, এনে আঁরার মনে আঁরা হাইদ্দে, ইন হাইলে কি ফেট ন ভরের দে না? ভাতুন কি গলাত বাজি যার গই? যিয়ত যিয়ত আইয়ে সুন্নত, সুন্নত হঅ, ইন ন বুঝি দে এরিয়া। ইন গম ন লাগে। দুনিয়া যার হইক্কে অনরা লই যন হইক্কে। পরিস্থিতি কি হর বুঝা ন ফরিবো না? দুয়া পাত্তা দিয়ে মসজিদে সুন্নত হইবে না? ভাত ন। উম্মতে পেশাব কেনগরি গরিবো দে, বাথরুমত কেনগরি ঢুকিবো দে, মসজিদত কেনগরি ঢুকিবো দে, মসজিদত্তু কেনগরি বাইর অইবো দে। ইন বেগ্গিন part two part আল্লার পয়গম্বরে উম্মত অলরে শিখাই গেইয়ে নে না যায়? যায় নাকি সব? এহনর বিজ্ঞানী অলে রিসার্চ গরিয়েরে নবীর সুন্নত ইন লইয়েরে গবেষণা গরে। কিয়ল্লা গবেষণা গরের দে? হদে মুসলমানর হদিন হাম আঁরা দেইতে এক্কেবারে হনমতে মানি লই ন। ইতারা মসজিদত ঢুকেদ্দে ডেন ঠ্যাং দি, বাথরুমত ঢুকেদ্দে বাম ঠ্যাং দি। কিয়া? ডেন ঠ্যাং দি বাথরুমত ঢুকিলে ঢুকানি ন অইবো? ঢুকি ন ফারিবো? পিছদি হাঁটানি যাইবো? ডেন ঠ্যাং দিয়েরে বাথরুমত ঢুকি ন ফারে? ঢুকে নে ন ঢুকে? তো বাম ঠ্যাং দিয়েরে মসজিদত ন ঢুকে? কিন্তু ইতারা হয় দে মৌলইয়ে, হয় দে সুন্নত অইয়ে দে, মসজিদর মধ্যে হন ঠ্যাং দি ঢুকো? বাথরুমত? ইনে ন বুঝি দিয়ে, ইন কিয়ল্লা হইয়ে দে? বাম ঠ্যাং দিয়েরে মসজিদত ঢুকিলে, ভিতরত্তু হনে ঠেলা মারিবো না? ডেন ঠ্যাং দিয়েরে বাথরুমত ঢুকিলে, পিছদ্দিত্তু হনে টানি ধরিবো না? তে সুন্নত হঅ দে কি, ইয়ে ন বুঝি দে এরিয়া, ই কিয়ল্লা হইয়ে দে? ইতারা গবেষণা গরে। বিজ্ঞানী অলে রিসার্চ গরে, গবেষণা গরে। ইতারা গবেষণা গরি ফাইলদে, সিলিন্ডার অই গিয়ে। ইতারা হদ্দে আজিয়াত্তুন 1500 বছর আগে রসুলে উম্মতরে সুন্নত হইয়েরে যে হাম্মিন গইত্তো হইয়ে, ইন একঢাহা সুন্নত হইয়েরে গইত্তো হইয়ে দে সোয়াবর লাই নি, ভিতরিয়া ভাবে ডাইরেক্ট সুন্নত, ইনডাইরেক্ট বড় বড় মারাত্মক রোগর চিকিৎসা গরি দিয়ে। যেমন মানুষর শরীরর ডেন সাইড অইয়ে বেশি ভারী, বাম সাইড অইয়ে হালকা। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, উম্মত, তুঁই মসজিদত ঢুকিবার সময় ডেন ঠ্যাং আগে দঅ, বাম ঠ্যাং পরে। তো হনিকিয়ে যদি বাম ঠ্যাং আগে দিলে কে ধাক্কা ন মারিবো? পিছদি টানিও ন ধরিবো, ভিতরত্তু ঠেলাও ন মারিবো। ইতে ঢুকের ভিতরে। কিন্তু রসুলে হদ্দে আঁর সুন্নত অইয়ে দে তুঁই আগে দি হন ঠ্যাং দঅ? ডান ঠ্যাং দঅ। কিয়া? মানুষর শরীরর ডেন সাইড যেহেতু ভারী, এই অবস্থাত যদি আজরাইল আই যাইবো, তোঁয়ার জান কবজা গইল্লে তোঁয়ার শরীর মসজিদর ভিতরে ফরিবো, মঅত্তান আল্লার ঘরত অইবো। দেখিয়ে নি? سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ তার বিপরীত আল্লার পয়গম্বরে হদ্দে, উম্মত, যেত্তে তুঁই বাথরুমত ঢুকিবা, ডেন ঠ্যাং ফিছা রাহি দঅ, বাম ঠ্যাংগান আগে দঅ। আগদি ডেন ঠ্যাং দিলে ফিছদ্দিত্তু হনিকিয়ে টানিও ন ধরিবো, ভিতরত্তু হনিকিয়ে ঠেলাও ন মারিবো। কিন্তু আমি নবীর আদর্শ এবং সুন্নত অইয়ে দে, বাথরুমত ঢুকিবার সমত বাম ঠ্যাং আগে দঅ, ডেন ঠ্যাং ফিছা রাহি দঅ। এই অবস্থাত যদি আজরাইল আই যাগই, মৃত্যুবরণ গর, তোঁয়ার শরীর যেহেতু ডেন সাইডে ভারী, তোঁয়ার শরীর বাথরুমর ভিতরে ন ফরি বাইরে ফরিবো। মৃত্যুয়ান পবিত্র জাগাত অইবো, অপবিত্র জাগাত ন অইবো। বেঈমান কাফের অলে রিসার্চ গরিয়েরে 1500 বছর ফরে বাইর গরের দে। আজিয়াত্তুন 1500 বছর আগে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উম্মতল্লাই যে আদর্শ এবং সুন্নত হই গিয়ে, ইন এক ডাহদি সুন্নত, আর এক ডাহদি বড় বড় রোগর চিকিৎসা। সুবহানাল্লাহ। তই এই সুন্নতটা, অনা মসজিদত ঢুকনর সুন্নত অইয়ে দে আগদি হন ঠ্যাং? ডান ঠ্যাং। বাথরুমত ঢুকিবার সময় আগদি বাম ঠ্যাং দন। এই হদিন দেইতে লাগে, ইন হদে আজকে ওয়াজত হওয়া। ইন ওয়াজ গরা ফরে? ই হদে সাধারণ বিষয়, ইন এনে অনত্তু সাধারণ লাগের দে। ইন বেগ্গিন মানি চলো। জন্নতর মইধ্যে রসুলর ফোঁয়ারে থাইত ফারিবান ইনশাআল্লাহ। আচ্ছা, মানুষ হানা হায় নি না হায়? ভাত ন হায় নি? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ভাত হাইয়েরে প্লেটটা ফরিষ্কার গরি হ, অনগুন ছাড়িয়েরে হ, আড্ডিয়ান ছুঁইয়েরে হ। তহন অনে হইবান দে, আঁত্তু এল্লা দিন গরি হাবার। আঁর নসিনো যে হদ দে। আঁর সম্পদর হনো শেষ আছে? এডে আগাগুড়াত বিল চাইলে আঁর জমি, রুড চাইলে আঁর গাড়ি, শরীর চঅ গুস্ত ডর ডর দিয়ে, মাথা চঅ চুল ডর ডর দিয়ে, গাল চাইলে দাঁত মুরাইয়ে, ঘর চাইলে বউ মুরাইয়ে, উডান চাইলে নাতি মুরাইয়ে, বিল চাইলে জমিন ফুরাইয়ে, ফার চাইলে বাগান ফুরাইয়ে। ই হয় কি বলে, কেন বলে ভাত ফুসিয়েরে হাইতে, ও, নেই দে না, তো আঁই অদ্দক হাই, অদ্দক ফানি ঢালি দিয়ে। আছে তো? এদিন গরি বার্তা হরে। ইন ন থাইলে এক হতা, আর তো আছে। আল্লাহর পয়গম্বরে বয়ান ফরমার, উম্মত, আছে দই। কিন্তু তুঁই যেই জিনিস ইন তোঁয়ার সামনে আজিয়া আছে, ইন অইয়ে দে আল্লাহ প্রদত্ত নিয়ামত। ইনরে যদি তুঁই অপচয় গরো, নষ্ট গরো, আল্লাহ হদ্দে নিয়ামত ফাইয়েরে যদি যারা নিয়ামতর শুকর আদায় ন গরে, আমি আল্লাহ নিয়ামত হারি লই। আর নিয়ামত ফাইয়েরে যদি নিয়ামতর শুকর আদায় গরে, আল্লাহ হদ্দে আঁই নিয়ামত আরো দ্বিগুণ বাড়াই দি। সুবহানাল্লাহ। شکر نعمت نعمتت افزون کند۔ شکر نعمت نعمتت افزون کند، کفر نعمت از کفت بیرون کند، کفر نعمت از کفت بیرون کند۔ আল্লাহর পয়গম্বরে বয়ান ফরমার, উম্মত, হানা হাইয়েরে অঁল্লুন এক্কা ছাড়িয়েরে হ, প্লেট্টান ফরিষ্কার গরিয়েরে হ। বেঈমান কাফের অলর বড় বড় বিজ্ঞানী অলে রিসার্চ গরিল, মুসলমান অলরে ভাত হাইয়েরে প্লেট ইয়ান ফরিষ্কার গরি কিয়ল্লা হাইতে হইয়ে দে, অঁলরে ছাড়িয়েরে কিয়ল্লা হাইতে হইয়ে দে, আড্ডি ছুঁইয়েরে কিয়ল্লা হাইতে হইয়ে দে। এই সমস্ত জিনিস বেগ্গিন লইয়েরে বিজ্ঞানী অলে রিসার্চ গরিল, গবেষণা গরিল, গবেষণার মইধ্যে বাইর অইয়ে দে, হদে ভাত হঅনর ফরে প্লেটর মইধ্যে যেই লবণাক্ত তেল ওয়াগাইরা আছে, ইনর মইধ্যে এক প্রকারর ছোড ছোড হদুন জীবাণু আছে। দুর্বীক্ষণ যন্ত্র দি বিজ্ঞানী অলে ওই জিনিস ইন গবেষণা গরি গিয়ে, ফরীক্ষা গরি গিয়ে, প্লেটর মইধ্যে এক প্রকারর ছোড ছোড হদুন জীবাণু আছে। হদে উন যদি মানুষর ফেডত যায়, হজম শক্তি দুইগুণ বাড়ি যাগই, জিন্দেগিত গ্যাস্ট্রিকে ডিস্টার্ব ন গরে। সুবহানাল্লাহ। ইন হইয়ে দে রিসার্চ গবেষণা সেন্টার, ইন ন আছিল ইয়া। এন রসুলে হই গেইয়ে দে, ও তোঁয়ারা ভাত্তুন এনগরি হাইয়ো, এইল্লা হই গেইয়ে দে। ইন ইয়ার ফরে আইয়েরে ইতারা গবেষণা গরেদ্দে, হদে ইতারারে যেদিক্কিন ইবা সুন্নত হইয়ে, ইন বেগ্গিন তো ইয়া প্রমাণ অদ্দে, এক ডাহদি সুন্নত হইয়েরে হইয়ে দে, ইন তো পর্যবেক্ষণ গইল্লে, রিসার্চ গইল্লে দেহা যাদ্দে বড় বড় রোগর চিকিৎসা গরি গেইয়ে দে, সুবহানাল্লাহ। ও আঁরা উজু বানাই না বানাই? রসুলর সুন্নত অইয়ে দে, উজু বানাইবার সময় নাকর মইধ্যে তিনবার ফানি দে। না? তো হদে নাকত ফানি ন দিলে উজু ন অইবো নাকি? ন অইবো মানে হইয়ে নাকি? উজুর মইধ্যে ফরজ হওয়া কি কি? আত ঠেং মুখ মাথা। হ্যাঁ, আত ঠেং। এ ফুক মাথা ন অইবো। হডে মুখ মাথা, হডে মুখ মাথা দেহন না। হডে ইন্দিরা গান্ধী, হডে সওয়াল্লাহ দি। ইয়া হদ্দে আর ঠেং মুখ মাথা, ইতে হদ্দে আর ঠেং ফুক মাথা। ফুক মাথা না। উজুর মইধ্যে ফরজ অইয়ে দে হওয়া। আর ঠেং মুখ মাথা, অর্থাৎ মুখরে পরিপূর্ণ ধৌত গরন, আতরে কিনকিনি সহ ধুয়ন, ঠেঙরে চুলর গিরা সহ ধুয়ন, মাথারে মোসে গরন, ইন অইয়ে দে ফরজ, ইন আদায় গইল্লে উজু অই যাইবোই। কিন্তু পয়গম্বরে ফরমাদ্দে, উম্মত, তিনবার নাকত ফানি দিয়ো। কিয়ল্লাই? তুঁই যেত্তে খেতির মইধ্যে হাম হরচ গরিয়ো, বাগানত হাম হরচ গরিয়ো, রিক্সা চলাইয়ো, গাড়ি চলাইয়ো, বহুত প্রকারর এইল্লা রোডর বরফ, ময়লা আবর্জনা তোঁয়ার নাকদি ঢুইক্কে, আল্লাহ কুদরতি ভাবে নাকর ভিতর হদিন নেক তৈরি গরি দিয়ে, এডে হদিন কেশ আছে দে, ইন বলে আল্লাহ প্রদত্ত জাল, আল্লাহ প্রদত্ত নেক। অ বন্দা, তুঁই হাম গরিবার সতি ময়লা আবর্জনা ডাইরেক্ট এডে যদি তেলতেইল্লা অয়, আতর তালুয়ার মতো তেলতেইল্লা অইতো, নিয়াস টানিবার সতি সমস্ত ময়লা আবর্জনা বেগ্গিন তোঁয়ার ব্রেইনত আইয়েরে তোঁয়ার ব্রেইন নষ্ট গরি দিতো। আল্লাহ হদ্দে, তোঁয়ার নাকর ভিতর নেক তৈরি গরি দি। রসুলে হদ্দে, তিনবারর ধরে নাকত ফানি দিয়েরে ইন ফরিষ্কার গরি দিয়ো। তোঁয়াত্তুন জিন্দেগির মইধ্যে ব্রেইনত হনো সমস্যা ন অইবো। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ ইয়ান এনে সাধারণ বিষয় না, নাকত ফানি দেওয়া। কিন্তু হতক্কিন ফায়দা আছে। এরপরে উজু বানাইবার সতি হদ্দে ভিজা আত্তান গর্দনত মোসে গরন না মুস্তাহাব? ভিজা আত্তান গর্দন, এই, নুরানি ফরজর বুয়া নাই? হ্যাঁ, গর্দন মাসে করা মুস্তাহাব। গর্দন মাসে করা মুস্তাহাব। এইল্লা ফরে নে ন ফরে? গর্দন মসে গরন নান ইসলামর সামান্য ন্যূনতম এক্কান বিধান, মুস্তাহাব বিধান। ইয়ান এত বড় বিধান নয়, গইল্লেও ভালা, ন গইল্লেও হনো আপত্তি নাই, অসুবিধা নাই। কিন্তু এই যে গর্দন মসে গইত্তো হইয়ে দে, ইয়ানর মইধ্যে কি ফায়দা? লাভ কি? হদ্দে কি লাভ অইবো? আঁরা তো শীতকালে নৌদ্দ গরি। এনে ফানি ঠান্ডা আরো ইন গর্দনত বাজাইতে হদ্দে না, হনো মতে একবার মুখ ধুইলে শীতকালে। পয়গম্বরে বয়ান ফরমার, আমার উম্মত, তুঁই উজু বানাইবার সতি ভিজা আত্তান গর্দনর মইধ্যে মসে গরি দিয়ো, লাভ কি অইবো হইত ফারো নি? তুঁই যেত্তে দৈনন্দিন জীবনত চলাফিরা গরো, তুঁই যেত্তে ভারী হাজ হাম গরো, উজনি হনো জিনিস আলগো, দীর্ঘক্ষণ হতাবার্তারা হঅ, মানুষর এই গর্দনর ফিছদি দুয়া ছোড ছোড চিয়ন চিয়ন রগ আছে, এই রগর লাই ডাইরেক্ট সম্পর্ক অইয়ে দে ব্রেইনর লাই। এডে তার ইনর ভিতরে ইয়া চিয়ন চিয়ন আর হদি গুনা নাই? এইল্লা দুইয়ান গুনা, তার, রগ, মানুষর ইন্দি আছে বলে দুইয়ান। ইনর লাই ডাইরেক্ট সম্পর্ক অইয়ে দে ব্রেইনর লাই। এহন ইহান আঁই দেক্কি দে ন, বিজ্ঞানী অক্কলে লেইক্কে দে, সুন্নতে রসুল ও আধুনিক বিজ্ঞান। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর মইধ্যে বিজ্ঞানী অক্কলে কি কি ফাইয়ে? এইল্লা প্রায় 13, 14, 15 খণ্ড পর্যন্ত বই আকারে বাইর গরি দিয়ে। এরা লেহেদ্দে, হতজ্ঞ মানুষ যেত্তে দীর্ঘক্ষণ হতা হয়, অথবা বেশি জুরে আঁডে, অথবা ভারী হনো জিনিস আলগায়, মানুষ ইবার চেহারা লাল অই যাইবো দে। না? মানুষ একটা গোরা অইলে, সুন্দর অইলে, ইয়ান বেশি দেহা যায়, হালা অইলে একটা কম দেহা যায়। বেশি ভারী জিনিস আলগাইলে, কিন্তু চেহারা টেহারা ফুলি যাগই, লাল অই যাগই, গরমে ঘামে। হয়তো দৈনন্দিন জীবনত মানুষ যেত্তে হাজ গরে, এই ইন্দি গর্দনর মইধ্যে দুয়া চিয়ন চিয়ন যে রগ আছে, এই রগুন বলে অতিমাত্রা গরম অই যাগই। এহন হদ্দুর গরম, হতক্ষণ থাইত ফারিবো ইয়ানর এক্কান মেয়াদ আছে। দীর্ঘক্ষণ যদি এইল্লা গরম অবস্থাত রগুন তাহে বলে, সাথে সাথে মানুষ হার্টর স্ট্রোক গরে, ব্রেইনর স্ট্রোক গরে, হার্ট ন, ব্রেইনর স্ট্রোক গরি ফেলে। ব্রেইনর স্ট্রোক অইতে হন্নত্তুন, ওই ফিছদি যে চিয়ন রগ আছে দুয়ো, উন যদি অতিমাত্রায় দীর্ঘক্ষণ গরম থাহি যাগই, তহন মানুষ ইবার ব্রেইন স্ট্রোক অয়। 1500 বছর আগে আল্লাহর পয়গম্বরে উম্মত অলরে শিক্ষা দেদ্দে, আঁর উম্মত অল, উজু বানাইবার সতি ডেইলি ফাঁচবার ভিজা আত্তান এক্কা গরি গর্দনার মইধ্যে গরি মোছে গরি দেও। তোঁয়ার ঠান্ডা আতিয়ান যেত্তে রগ ইনর উঅরদি বাজিবো, রগ ইন অতিমাত্রায় গরম অদ্দে ইনত্তুন বারা এক্কা ঠান্ডা অই যাইবোই। জিন্দেগির মইধ্যে তোঁয়াত্তুন ব্রেন স্ট্রোক ন অইবো, সুবহানাল্লাহ। আল্লাহর পয়গম্বরর সুন্নত, আল্লাহর পয়গম্বরর আদর্শ, আল্লাহর পয়গম্বরর পদ্ধতি, ইন উম্মতল্লাই শুধুমাত্র সওয়াবর বিষয় এদ্দুর নয়, ইন অইয়্যে দে উম্মতল্লাই এক ডাহদি সওয়াবর বিষয়, অপর ডাহদি বড় বড় মারাত্মক রোগর চিকিৎসা গরি গেইয়্যে দে। এতল্লা আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম যারা আছিল, ইতারা নিজর জীবন বাজি রাহিয়েরও, ইতারা দুনিয়ার সমস্ত পরিস্থিতি মোকাবেলা গরিয়েরও, আল্লাহর পয়গম্বরর আদর্শ এবং সুন্নতরে প্রাধান্য দিয়ে, সুবহানাল্লাহ। দুনিয়ায় কি হর, জিক্কে যিবে যদি নালার, এমনকি রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুইজন সাহাবী এক্কান রাষ্ট্রীয় মেহমানহানাত গেইয়্যে। এডে বিভিন্ন দেশর বড় বড় রাষ্ট্রর বড় বড় রাজা, মহারাজা, মন্ত্রী, এমপি বেগ্গুন আছে। তই এবার ইতারারে আপ্যায়ন গরের বাদ দিয়ো হানা হাইবল্লাই। তো সাহাবায়ে কেরাম রসুলর পক্ষত্তুন প্রতিনিধি যে দুইজন গেইয়্যে, ইতারাও ও বেঈমান কাফের অল যারা আছে, বড় বড় নেতা, বিশ্ব নেতা, ইতারার ফোঁয়ারে ভাত হাইতে বইস্যে। এহন ভাত হাইতে বইস্যে দে না। ইতারা বইস্যে দে একবারে আঁডু দুনুয়ারে ফেলাই, একবারে গোলাম যেন গরি বইয়্যে এন গরি। তারফরে হানা হার দে এন ভাবে, হ্যাঁ, এডে হনো কিছু ফরি গেলে এন গরি তুলিয়েরে হার, আড্ডি টাড্ডি ছুঁইয়েরে হার। মানে সাহাবী ন। এহন ডাহদি আছে তো বিশ্বর বড় বড় নেতা, বড় বড় পাওয়ারফুল রাজা, উনে তো অর্ধেক হাইয়েরে আর অর্ধেক ফেলাই দে। এহন বর্তমান শেকায়ত নয়, হেকায়ত। আরব কান্ট্রির মধ্যে বেশি হানা অপচয় গরে। বেশি হানা অপচয় গরে। কিয়ল্লা ইব্রাহিম আলাইহিস সালামে তো দোয়া গরি গিয়ে মক্কা নগরীর মধ্যে ইসমাইল সালামর আগে, "ওয়ারজুক আহলাহু মিনাস সামারাত।" আল্লাহ চতুর্মুখত্তুন যাতে ইতারারে হানা ফিনা দের, হানা ফিনার অভাব নাই দে, ইচ্ছাকৃত ভাবে হানা ফিনা অপচয় গরে। মানুষ উগ্গা আঁরে ডাহি লই গিয়ে দে এক্কান হোটেলত, হুজুর, দোয়া ভাত দে, আঁই চলা না তো। আমার তো বেশি মনে হয়। ইতা হানার অর্ডার দিয়া হয়তো মানুষ আর ঘুম। হদ্দে আর হন, অনর আর হানা আছে নাকি? হদ্দে আঁত্তু তো আর হনো কিয়া নাই। অনত্তু হনো কিয়া নাই, হদ্দে না। হদ্দে এদিক্কিন হানা। হদ্দে কে কে হন রে? কিয়া নি? তা আর কি? হদ্দে ইতারা লই যাইয়েরে ডাস্টবিনত ফেলাই দিবো। তহন আঁই আল্লাহর বান্দারে হইলাম দে, আঁই কি তুঁই ইন অপচয় গরর দে? ইন ইব্রাহিম আলাইহিস সালামে দোয়া গইজ্জে দে, এই দোয়ার ফসল এতদিন পর্যন্ত ভোগ গরের দে আরব কান্ট্রির মধ্যে। এভাবে যদি হানা অপচয় গরো, 2-3 বছর বাদে দেইবা দে হানা ইন আবার ফেলাই দিয়ে দিন, তুঁই তুয়াই তুয়াই হাইতে ন ফারিবা। আল্লাহ ইল্লা অভাবত ফেলাই দিবো। অপচয় গরে। সাহাবী উনে হানা হার দে হতন ফুসি হার, হতন এনগরি আর, হ্যাঁ? সাহাবী উগ্গা আর উগ্গারে হঅর দে বলে এনগরি গুতা মারিয়েরে, ইবা যেত্তে হানা এক্কান ফরি গিয়ে দে, রুটির টুকরা এক্কান ফরি গিয়ে দে, ইয়ান যেত্তে নাকি হঅর, এই, আশ্চর্য হঅর, গরর দেখি, কেন? আশ্চর্য, রাষ্ট্রীয় মেহমানহানা। হানা হর দৌড়ে মরে, মাইনষে কি হইবো? এই তুলিয়েরে হর দে, ইতারা মাইনষে মন্ত্রী অল, এমপি অল, বড় বড় রাজা অলে দেইলে হইবো দে। তো চাও, মুসলমানর প্রতিনিধি হদুন আইস্যে দে হইলে নাদান, জিন্দেগিত ভাত ন দেহে বা, এক্কা গরি এক্কা রুটির টুকরা গরি দিয়ে না, রেহা হয় নাকি? না হাতি, না হাতি, না, ওই রাজা, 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 গুতার দেবো। তহন সাহাবি ইবা কেনগরি থিয়াই গিয়ে, এই, হতা আস্তে হতি, হতা আস্তে নয়, জুরে হইয়ুম দে, কি হঅর দে? أأترك سنة حبيبي لهؤلاء الحمقاء. ও আল্লাহর পয়গম্বরর সাহাবি, আমার সহকর্মী, আমার সাথী, তুঁই আঁরে কি শিখাইলা দে, কি হইলা দে? আঁই দুনিয়ার এই সমস্ত রাজা, দুনিয়ার এই সমস্ত এমপি মন্ত্রী, এই সমস্ত বেকুফ উনরে খুশি গরিবল্লা বুলি আঁই আল্লার পয়গাম্বরর আদর্শরে ছাড়ি দিয়ুম বুলি টের গিয়ন নাকি? আঁই জিন্দেগির মইধ্যে রাজা মহারাজারে খুশি গরিবল্লাই আমার হাবিব, আমার পয়গাম্বরর আদর্শরে ছাড়িবল্লা রাজি নাই। سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ من يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا। ও দুনিয়ার মানুষ অল, নবীর ফোঁয়ারে জন্নতত যদি থাইতো মনে হয়, শুধুমাত্র ফঁত অইয়্যে দে উগ্গুয়া অইয়্যে দে নবীর সুন্নত মতো জীবন পরিচালনা গরো। অনর সকাল বিকাল, অনর বিবাহ শাদী অইতে ধরি, ব্যবসা বাণিজ্য অইতে ধরি, লেনদেন মুআমালাত বেগ্গিন আল্লার পয়গাম্বরর আদর্শ মতো গরো গই। আল্লার পয়গাম্বরর আদর্শ মতো যদি গরিত ফারন, অনে জন্নতর মইধ্যে নবীর ফোঁয়ারে থাইত ফারিবান। আল্লার হাঁছে দোয়া গরন গই, আল্লাহ আঁরা বেগ্গুনরে নবীর সুন্নত মানি, নবীর সাথে জন্নতত যাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.